আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আমি জানি যে আমার মন্তাজ, মনাই, মতই, আফজাল সহ আমার মিজান, অলি ভাই সহ যে আপনারার এলাকাত কাজ করইন, আমি একদিন আইয়া কাজ করিয়াও গেছি, আরো একদিন আইয়া আমি দেখিয়াও গেছি। তা আপনারার যে ভালোবাসা, আপনারার এলাকার মানুষর যে মায়া, এই মায়ার টানে যদিও সিলেট থাকি আমরার এই জায়গা শুটিং করতে অনেকটা কষ্ট বা অনেকটা দূরই রয়, কিন্তু এই যে মায়া আমরা পাইছি, এই হকলখানো যে এটা মায়া পাওয়া যায় না। আমি অনেক সময় যেদিন প্রথম আইলাম, অনো দেখলাম, দেখিয়া আমি বারবার এলাকার মানুষরেও জিকাইছি অথবা তারারেও জিকাইছি যে কোনো ডিস্টার্ব অর নি তারা, কারণ নাটকরে তো সবে ভালা চউখে দেখে না। এখনো এই জায়গা পর্যন্ত আমরা পৌঁছিতাম পারছি না অনেক অনেক জায়গা, কিন্তু আপনারার এখানো যেভাবে আমরা শুনছি এবং আজকের যে আয়োজনটা নিয়া অনেক দিন ধরি মাতর, আমারে বারবার মন্তাজে এবং মনাইয়ে কইরা যে, ভাই, মনাইয়ে কইরা যে, "ভাই, ইনো যাইতে অইবো, আমরা একটা দিন বইতাম, তারা ময় মুরব্বী অকলর লগে আমরা একটু মিলমিশ করতাম, একটু সুযোগ অইলে।" আমারও একটা আক্ষেপ আপনারারে দেখতাম, কারণ আমার বাচ্চাগুন প্রতিটা সময় আপনারার এখানো মাঝে আয়। আমি যদিও অলি ভাই আমার বয়সে বড়, মতই ভাই আমার বয়সে বড়, কিন্তু আমি এই, আপনারা জানেন, এই টিমটা অইলো গিয়া ঈশা মিডিয়ার মূল টিম, ওখান থাকি ভাঙ্গি আইয়া এখানে তারা কাজ করে। আমি সবসময় নজর রাখি যে আমার বাচ্চাগুন কই যায়, কিতা করে না করে, কারণ এরারে তৈয়ার করতে গিয়া কি ধরনর লাঞ্ছনা বঞ্চনা অইছি আমি কইতাম পারমু, আর তারাও কিছুটা কইতে পারবো। কিন্তু এই মানুষগুলা মানুষরে ঠিক মতো সম্মান করের নি, মূল্যায়ন করের নি, এটা একটা খেয়াল। মানুষে আমার ইগুনতারে কেউ মায়া করের নি, আর তার ওটা খেয়াল রাখা লাগে। আপনারার গেছে আমি চিরকৃতজ্ঞ, চিরঋণী, কারণ আমি প্রথম থাকি তারা যেভাবে আওয়ার পরে আপনারার নাম ডাক শুনছি, যুব সমাজ ধরিয়া, মুরব্বী অকল ধরিয়া, ছোট বাচ্চাইন ধরিয়া আপনারা যেভাবে মায়া করছইন, আমরা অন্তর থাকি আপনারারে দোয়া দিমু। জানি না কতদিন আমার বাচ্চাইন দিন আপনারা কাম করবা, হয়তো আরো করবা, কিন্তু আপনারা আমার কিন্তু ভাই খেয়াল রাখবা, কোনো যদি দোষ করে, ডাইরেক্ট আপনারা আমারে ফোন করিয়া নিয়া আমারে বান্ধিয়া থুইয়া আপনারা বিচার করবা, কিন্তু আমার ইগুনতারে বেইজ্জত করেন না যেন। আর আমি জানি তারা বেইজ্জত অইবার আগে আপনারা কেন ছায়া হিসাবে আছইন, ছায়া হিসাবে আছইন, আরো ছায়া হিসাবে থাকতা। বুক ভরা আশা নিয়া আপনারার লাগি আমি দোয়া করমু, আপনারাও আমার বাচ্চাগুনতার লাগি, আমার লাগি দোয়া করবা। আসসালামু আলাইকুম। দর্শকদের অনুরোধ যে আমাদের মোশাররফ ভাই ওনার নাটকীয় ভাষায় দুইটা ডায়লগ দেওয়ার জন্য, দুইটা কথা কওয়ার জন্য। আমি মোহাম্মদ কটু মিয়া উরফে কটাই, গাঁওর মানষে কটাই ভাই, কেউ কেউ নষ্ট কটাই কইয়াও ডাকইন, এর লাগি আমার কিছু যায় আসে না। কথায় আছে না নি, হকল মরা বাইয়া যায়, পর দুয়ারে ছইয়া যায়। অনর কথা হনো আর হনর কথা অনো না লাগাইলে মানষর গেছে ভালা অইবা কিলা? আটি আটি পাও পাও দুই একটা বেড়া যদি লাগাইতাম পারি, তে রাইতকু বিচারি গেলাম আর গরম গরম চা খাইলাম। তুমি কে গো? জান রে কবুলরে জান, বেমারে মরো মাইরে না, নাইলে এমন মাইর খাইবা, ডাক্তারেও গুস্ত নাই। ধন্যবাদ। আশা করি সব ভালা আছইন। আজকের একটা অনুষ্ঠান কওয়া যায় না, আমার গেছে লাগে আমরার এই যে এলাকার বাবার বয়সী বাবা অকল, আইজ দীর্ঘ 3 মাস ধরি কেন শুটিং কররাম, বুঝা যায় তারার ছায়ার তলে। প্রায় সময় রাস্তাঘাটে পাইলে কই যে কুনু বিয়াদবি করলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, এবং আপনারার পরামর্শ অনুযায়ী সিলেটি নাটক কররাম আপনারার এলাকার। আমার এই মুহূর্তে আজকের এই আয়োজন দেখিয়া একটা জিনিস বিরাজ করের, এখানো আমরার সম্মানিত কাউন্সিলর সাব আছইন, অত্যন্ত মায়ার মানুষ, প্রায় সময় আমার দেখইন, আর একদিন দেখা অই যায়, ও মুখ দেখিয়াও চিনি লিছি, কানো যেন দেখা অইছিল। তো যাই হোক, একটা জিনিস আমার মাথার মাঝে বিরাজ করের যে রোহিঙ্গা অকল বাংলাদেশো আইয়া যে বর্তমানে বুঝা গেছে যে বাংলাদেশ তারার, এমন একটা উলি লইছিল না নি? আমরা ই এলাকার মাঝে নাটক করিয়া মনে কররাম ই এলাকা আমরার, যেমনে মনে চায়, যেটা মনে চায় ওটা কররাম। যাই হোক, অত্যন্ত কৃতজ্ঞ এই শান্তি শৃঙ্খলা এবং এত নিরিবিলি একটা গ্রাম, যতদিন পরে আমরা সিলেটি নাটক করমু, এই গ্রামর প্রতি প্রশংসা করিয়া যাইমু ইনশাল্লাহ। আর একটা বিষয়, হ্যাঁ, গান বাজনা, আমরার বাপ দাদা অকলে কইতা, "বেটা, রাইত যদি খেলাধুলা করো, আস্তে আস্তে ইয়ে করিও, যাতে মানুষ তো ঘুমাইতে ডিস্টার্ব হয় না।" বাচ্চাইন্তর পড়ালেখা করতে কুনু ডিস্টার্ব অয় না। তুমরা যদি খেলাধুলা করতে অয়, গান বাজনা করতে অয়, ইটা নীরবে। আমি আবার গান বাজনা, আমি শিল্পী মানুষ, ইতা কণ্ঠশিল্পীও নায়, ইতা গান বাজনার প্রতি আমি তেমন একটা রেসপেক্টেড নাই আমার মনর মাঝে। আমি অভিনয় করি, অভিনয় করি আপনারার মনর মাঝে জাগা নিছি। অতএব আমি আমার এলাকার প্রবীণ মুরব্বী অকল আরো আছইন, আইবা তারাও, আপনারার সামনে একটা জিনিস প্রাউড ফিল করি কইতাম চাইরাম যে যত কিছু কররাম, ইনোর মাঝে অনেক বিয়াদবি অর, আমি নিজে বুঝরাম। জানি না, হয়তো আমরা সিলেটি নাটক করি বিধায় আপনারা আমরারে জাগা দিলাইছইন। বিশ্বাস করউক্কা, গোলাপগঞ্জ মানে মাথার মাঝে আইয়া আনলে বুঝা যায় নিজর এলাকা, জানে করো তো হকলতা বেশি অনো আইতাম। একটা মাইনষে, আমি বুকুত আত দিয়া কইতাম পারমু, ছোট বড় ভাই বাদার সকল লাগাইয়া, এরার বাচ্চাইন্তরে প্রায় সময় গালিয়াই আমরা। এক বিয়াদবি ফেলাই ফুয়া, ইনো কিতার লাগি, হরিয়া যাও ইন থাকি। একটা অনেক সময় গার্জিয়ান খান্তা কুন্তা কয় না, "এই যাও না", তারা আমরার লগে সাপোর্ট দেয়। অথচ যদি চিন্তা করি দেখউক্কা, অনেক সময় আপনারা নিষেধ দিতা পারইন, "ও ভাই, ইতা কিতা লাগাইলা এলাকার মাঝে?" কিন্তু না, প্রায় সময় চাই সিলেটি নাটকর মাঝে কিছু জিনিস মেসেজ দেওয়ার, হয়তো এই মেসেজগুলা দেখিয়া আপনারা আমরারে সাপোর্ট করইন, অলা নানি কথা। তো যাই হোক, এই যে বিগত কয়েকদিন আগে অনেক বড় বড় এই বিপদ অকল আমরার উপরেদি গেছে, অনেক বড় বড় এই বিভিন্ন ধরনর রাজনীতি বিষয় লইয়া কইরাম যে বিভিন্ন ধরনর চাপ আমরার উপরেদি গেছে, কিন্তু আমরারে অনেকে কুন্তা কয় না। আমারে একদিন একজনে উঠিয়া কইলো, "ভাই," দলর নাম কইরাম না, "আমি অউ দল করি।" কইলাম, "তুমি অউ দল করলে আমার সামনে দেখাইয়া তুমি কিতা আমার আখান্দার জাগা পাইবায় নি? তুমার চাইতে আমার পাওয়ার বেশি।" কয়, "মানে?" "আমি অমুক দলর অমুক সাংগঠনিক সম্পাদক, অমুক দলর সেক্রেটারি।" কইলাম, "আপনে যদি অমুক দলর সেক্রেটারি সভাপতি অইন, তে আমারে সর্বদলর মাইনষে ভালা পায়। অতএব তুমার থাকি আমার পাওয়ার বেশি মিয়া। তুমি কানো মাতরায়?" তো যাই হোক, আমি যেখান কইতাম চাইরাম, আমি দীর্ঘায়িত কররাম না আমার বক্তব্য, ইনো বক্তব্য দেওয়ারও ইয়ে নাই, আমি বক্তব্য দিতামও পারি না। বান্দরর আতো যদি কুড়াল দিয়া অখন বেচাবো, ডাল গুন ডালা দেওয়া না, কোন বাতে ইসে দেয়া, কোন ডাল উপরে ফালাইয়া তুমারে মারি দিছে। অতএব আমরা বক্তব্যর মানুষও নায়, খালি মাতা লাগে, নিজরে প্রাউড ফিল করা লাগে যে এই গ্রামর মাঝে যে আইয়া এতটুকু বল খাটাইতাম পারলাম। এই যে মুরব্বিয়ান অকল আছইন, তারার লাগি দোয়া করি, আল্লায় তারারে লাখ লাখ বছর হায়াত দিতা। আর ছোটখাটো সাংস্কৃতিক একটা অনুষ্ঠান অইবো, যাতে আমরা নিরিবিলি পরিবেশে এলাকার ইজ্জত সম্মান রাখিয়া, বজায় রাখিয়া আমরা এই অনুষ্ঠানটা সম্পূর্ণ করতাম পারি, অতটুকু সকলের কাছে আশা প্রত্যাশী। কথাবার্তার মাঝে যদি ভুল ত্রুটি অইয়া থাকে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরা সব মোটামুটি খুবই ভালা। আর আমি অইলাম গি আপনার এলাকার কৃতি সন্তান, আমার বাড়ি অইছে গি ঢাকা দক্ষিণ, আর থানা তো আর গোলাপগঞ্জ। তো ইখানো তো আমরা প্রায় 3-4 মাস থাকি আমরা ইখানো আছি, কাজ কররাম। তো আমিও ইখানো, আমি, আফজল, অলি ভাই ওখানো আইছি, আমিও তারারে টানিয়া লইয়া আইছি। আমি উঠে অইলাম, সব মুখে আমরা করছি কাজ, আমরাও আগে দেখতাম যে সিলেটি নাটক আমরা সিলেটর হদিকে অইতো, সিলেটি নাটক ইদিকে কুনু সময় অইছে না গোলাপগঞ্জ সাইডে। তো যেহেতু আমি গোলাপগঞ্জর মানুষ, আমি চাই যে আমার এলাকাত, যে আমার এলাকার মাইনষে দেখউক। তো আমারে অনেকে উঠিয়া কইতা সব সময় যে, "মনাই মিয়া খালি বারা বারা কাজ করো, আমরাও একটু দেখার ব্যবস্থা করি।" পরে মাতি, হ্যাঁ। ও বাদুকে আমরা ইখানো মাত কথা মাতিয়া আপনার এলাকাত আছলাম, আমরা ওখানো আছি প্রায় 3-4 মাস থাকি। ওকে। আপনারা আমরারে যে মায়া করইন, যে ভালা পাইন, আমরা সব সময় আপনারার সাপোর্ট চাই। আমরা সকালে ইখানো আই 7টা 8টার ভিতরে, ইখানো আই, আইয়াও আমরা কিন্তু কাজো নামি যাই। কাজো নামার সময় অনেক ভাই অকল সকালে কামো যায়, 9টা 10টার সময় সব কামো যায়। প্রতিটা মানষে আমরারে মাতিয়া যায়, "ভাই কিতা করা, কাজো আইছো নি, কাজ চলে নি?" আমরা কিছুদিন আগে, আপনারা জানইন, অনেকে দেখছইন অনলাইনো, যে আমরা আছলাম মালদ্বীপ, শ্রীলঙ্কা। ও এলাকা থাকি আমরা অনেকে ফোন দিছইন, "তুমি যেন কোন দিন আইবায় বা, তুমার তারা লাগি জানে টানে, তুমি যেন যে গেলায়", বুঝছইন নি? তো যাই হোক, আপনারা সবে আমরার লাগি দোয়া করবা। আর আমি খুব খুশি অইছি যে আমরার কাউন্সিলর সাব আইছইন, আপনারা সবে আমরার লাগি দোয়া করবা আর সাপোর্ট করবা। আমরার একটা উদ্দেশ্য, আমরা চাই যে মালদ্বীপ শ্রীলঙ্কা গেছি, অনেক মানুষ আছে গিয়া দেখছি, বাইরা ডিস্ট্রিক্টর মানুষ আছে, এরা আমরা যখন শুটিংও লাগছি, তো অনেক সিলেটি অকলে উঠিয়া কইরা, "এরা আমরা সিলেটি নাটকর, এরা আমরা সিলেটর, এরা আমরা দেশর গৌরব।" তো এরা অনেক আছে, কুমিল্লার পাইছি, যশোরর পাইছি, দিনাজপুরর পাইছি, এরা সিলেটি ভাষাও বুঝে না। তো এরা দেখছে, দেখিয়া সাবস্ক্রাইব করছে। এর মাঝে আপনার বিদেশি মানুষ অকল, এরা দেখিয়া উঠিয়া কর যে, "ইখানো তুমরা কিতা করো?" আমরা কইলাম, "অলা অলা।" তারা তো বুঝের না কুনু কিছু, এর বাদে উঠিয়া, "তুমরা চ্যানেল দেও।" যখন চ্যানেলো দেখাইলাম, তারাও আসে। তো আমরা সবারও একটা উদ্দেশ্য অইলো কি, আমরা বিশ্বর যেখানো যাই যে আমরা সিলেটি ভাষাটারে মাইনষে বুঝতো। আমরা সিলেটি ভাষা যদি বুঝাইতে হয়, তাইলে আমরা কিতা করতে অইবো? আমরা সবে একজনে আরোজনরে সাপোর্টিং করি এই সিলেটি ভাষাটারে, এই সিলেটি নাটকটারে আগুয়াই নিতাম অইবো। আমরা তো সিলেটি ভাষাটারে যদি আমরা মানুষর ঘরে ঘরে পৌঁছাইয়া দিতাম পারি, আমরা অনেক সময় বিভিন্ন নাটক আমরা কমেন্ট আয় যে, "ভাই, আমি কুমিল্লা থাকি দেখছি, আমি সিলেটি ভাষা আগে বুঝতাম না, এই নাটকগুলা দেখিয়া আমি সিলেটি ভাষা বুঝি", তখন মনটা ভরি যায়। আমরা সারাদিনও শীতর মাঝে হোক আর গরম হোক, আমরা প্রতিটা দিন আমরা কাজ করি। তো কাজ করিয়া সারাদিন যখন আমরা একটা ইউটিউব চ্যানেলো আমরা যখন নাটকটা আপলোড হই, যখন আপনারা আমরারে উঠিয়া কইন যে কাজটা ভালো হইছে বা নাটকটা দেখিয়া ভালা লাগছে বা সমাজর একটা সুন্দর মেসেজ আইছে, তখন আমরা এই কষ্টটা দূর হয়ে যায়। তো যাই হোক, আপনারা সবে যদি আপনারা সাপোর্ট দেন, আপনারা দোয়া এবং ভালোবাসা যদি থাকে, তাইলে আমরা সিলেটি ভাষাটারে লইয়া অনেক দূর আগুয়া যাইতাম। আর আমি ওখানো শেষ করলাম। আজকে আপনারার হইছে গিয়া সবরু মায়ার মানুষ, আমরার উস্তাদ শাহ মুশারফ কটাই মিয়া আইছইন। আমি বাইরে উঠি আইছি, ভাই, আপনার যেছা হোক, দাওয়াত থাকলেও হইতো না কোনো উপায়, আজকে আপনে আইতে হইব। আমি সেইটা কথা দিছি, ভাইও আইছইন, আপনারা ভাইর কাছ থাকি শুনবা, আর আমরার লাগি সবে দোয়া করবা। আসসালামু আলাইকুম।